천장 같은 데는 이제 단열 벽돌이 있잖아요. B7, B5 같은 거. 이걸 하게 되면 단점은 저 가마하고 비슷한데, 이 가마하고 비슷한데, 단점은 뭐냐면 일단 단열 벽돌이 이제 내구성이 좀 문제가 있고, 장작이라든 한번 이렇게 부딪힌 거나 그런 게 좀 봐야 되는 겁니다. 그래서 장점은 저게 사실은 보니까 내 망생보다 열 전도율이 낮더라고요. 그러니까 장작은 더 절감이 될 것 같은데, 그런 기술적인 거 아니면 벽돌에 또 비싸고 그런 단점입니다. 장작가와 구조에 대해서 한번 말씀드리겠습니다. 공통이라고 하면 우리가 이제 감정에서 만나서 떼는 게 이게 공통이에요. 옛날에는 부호통이라고 하고 다른 말은 불통, 연습실, 가만히 있어서 공통이 제일 중요한 게 뭐냐면 여기서 전체 작품이 들어있는 각 소송실에 충분한 예열을 하지 않으면 힘든 게 뭐냐면 여기서 만약에 불을 충분히 안 뗐잖아요. 근데 이 첫 칸에 만약에 불이 올라갔을 때 첫 칸으로 해서 계속해서 그 칼을 익힐 수 있어요. 근데 이거 창살이라는 게 있거든요. 이게 이제 벽돌 공통에서 올라오는 거는 공통에 큰 불이 올라오게 해서 요걸 한 4개 정도를 해요. 높이가 좀 높죠. 칸과 칸 사이는 이제 이게 하나, 둘, 3개 정도 되는데 장작이 소나무 장작이 이제 완전히 연설해서 제가 안 쌓인다고 해도 이게 여기에 쌓아버리면 밑에서 공기 공급이 안 되면 열을 올릴 수가 없어요. 그래서 공통에서 우리가 15시간, 16시간, 길면 20시간 이렇게 뺐는데 첫 칸에 올라가는 게 싫어서가 아니라 첫 칸은 되도록이면 1시간 내에 끝낼 수 있게 우리가 첫 칸에 날을 쓸 때까지 공통을 뺀다고 하는데 그 날이 쓴다는 게 뭐냐면 항아리나 접시나 발이나 이런 거 전 부분 맨 위에서 놓잖아요. 거기가 반들반들 녹기 시작할 때까지 공통에서 불을 빼주는 거예요. 그래야 우리가 칸불을 뺄 때 그리고 또 칸불 따는 장작이 도끼질을 해도 한번 더 하잖아요. 그 굵은 손목 굵히는 것밖에 안 했어요. 그리고 이 사창은 설명 드렸다시피 아래 칸에서 이 칸으로 불이 다니는 통로예요. 그래서 칸과 칸 사이는 대략 3장 높이 정도가 적당하고 공통에서 석판 올라가는 이 창 사이 높이는 한 벽돌 4장 정도. 공당은 우리가 이제 장작을 던지는 장작이 연소되는 그런 자리예요. 공당이 넓으면 한 30cm에서 넓으면 40cm. 그러니까 넓게 40cm는 뭐냐면 우리가 이제 문경이나 이런 데 가면 거기는 이제 사발을 할 때 산화수송을 하잖아요. 그리고 장작도 굵어요. 산화수송을 하게 되면 굵은 장작을 집어던지고 굵은 장작이 완전히 탈 때까지 기다리는 거거든요. 그러면 그 장작 쌓이는 게 많으니까 거기는 넓어요. 30에서 한 40cm 정도 되는 그리고 이제 가마 굽고 가마 굽는 예전에 작게 만들었어요. 왜냐면 예전에 크게 만드는 기술도 없을 거니까 어차피 이제 가마 굽는 쪽에 열이 약하니까 조금이라도 더 열을 아끼기 위해서 작게 만드는 요즘에 이제 한 60cm 정도는 한두 개 정도 있어야 될 것 같아요. 만약에 5칸이라 그러면 한 3번째, 4번째 칸 정도는 60cm 이상 되는 게 있어요. 정말 우리가 다라가리 못 들어가서 오늘 화물 그런 점이 있는데 요즘 이제 기물이 커지니까 그리고 이제 단열을 우리가 이제 어느 정도 할 수 있는 그런 여력이 생겼으니까 예전보다는 요즘 커지는 그런 경험이 있는 것 같습니다. 불고기 구멍, 옛날 사람들은 보수 구멍이라고 하는데 우리가 이름이라든가 콘 쓰러졌나 안 쓰러졌나 이렇게 여러 번 그랬죠. 가마티 판에 보수 구멍, 불고기 구멍. 창불 구멍은 우리가 가마를 다 막고 벽돌 하나 넓이만큼만 딱 내놓잖아요. 그게 창불 구멍입니다. 창불 구멍의 위치는 처음에 우리가 초벌할 때 제가 이무 선생님한테 용이라고 얘기했는데 그때는 참 엉망으로 막았어요. 공단 중앙에 딱 위치하고 그 다음에 그 아래에서 위에 그냥 3분의 2 정도 되는 지점이 있어야 우리가 던질 때 이 무릎을 한두 번 던질 때는 이 무릎을 많이 굽혀도 상관이 없어요. 근데 이걸 계속 하게 되면
어둡게 하면 뭐 소성실은 뭐 작품을 읽는 거 안에 하는 거고요. 그다음에 이제 우리가 공통, 공칸, 뿔목칸이라는 건 아까 처음에 설명드렸던 그런 촉을 할 수 있는 그런 큰 칸을 얘기하는데 지금은 이 기능이 없어졌으니까 우리 학교에 있는 가마 같은 경우는 뿔목칸이 없거든요. 뿔목칸이라는 건 요 부분을 얘기하는 거예요. 여기가 지금 불뚝이 있을 자리인데 요게 있음으로 해서 마지막 칸에 불 때는 그 불 빠지는 걸 여기 볼 수 있거든요. 이걸 보기 위해서 이걸 해놓는 거예요. 그리고 이걸 해놓음으로 해서 마지막 칸 여기 굴뚝이 있습니다. 굴뚝을 우리가 불 뺄 때 보면 자세히 본 사람은 아시겠지만 나중에 보면 여기 위에 드럼통 아까 봤잖아요. 왜냐면 그만큼이라도 덜 나가게 하기 위해서. 만약에 이런 장치를 해놓으면 그런 구성을 안 했어요. 그냥 여기서 한 번은 걸러줍니다. 그리고 이거는 공통에서 첫 칸에 가기 전 공통, 이 공칸이에요. 이게 뭐냐면 저번 이런 식으로 한번 불 떼봤는데 어떤 식으로 떼냐면 우리 학교에 있는 강화도 보통 공통